놀이가 됩니다, 우리 아들한테. 우와, 네. 슈퍼맨이다. 슈퍼맨. 이거 뭐지? 이거. 배꼽이다. 아빠 저거 뭐야? 뭐게 뭐야? 장아지. 아니 저거 자가 옆에 있는 거. 그 톱. 톱? 솜날톱? 응. 체이소맨. 오. 오. 자, 그래서 애들한테는 이게 요원이가 우리 아들이 놀았던 트램폴린인데 텐마루로 변신한 겁니다. 야, 이제 그만. 이거 꽈배기를 하면 이게 무슨 그네도 아니고 이게. 너 어떡하려고 그러냐? 있잖아. 야, 이거 어떡하려고 그래요? 나 재밌다. 어머 이게 뭐지? 다시 돌아가? 여기로 돌아가야 되나? 아유, 어지러워. 너 어떡하다, 이제 큰일 났다.